อยู่บ่อยู่ อ๊ะอายโพสต์เคลื่อนไหว บอกว่าเครียด เพราะว่าไผบางคนลอยไปเบิ่งวงใจเกินร้อย แล้วบ่เอาอ๊ะอายไปนำ กราบทักทายสบายดี เอฟซีทุกๆ ท่าน เอฟซีทุกๆ คนเนาะ มาพบมาพ้อกับข้อยเจบ่าวลาวในคลิปนี้ เป็นเรื่องราวข้อมูลข่าวสาร จากฟากฝั่งของน้องอ๊ะอาย ของเสียงวิหค ของนกพงศกร ทักทายสบายดีกันตอนเช้าๆ มื้อนี้อากาศค่อนข้างว่าร้อนเอาแต่เช้าเลยเนาะท่านผู้ชมเนาะ แดดส่องเข้ามา แล้วซ้ำบ่หนำส่องบ่ส่องธรรมดา มีอาการร้อนเข้ามาท่านผู้ชม อากาศร้อนวู่ๆ มันบ่คือมื้อวานนี้เด้ มื้อวานนี้มีแดดส่อง แต่ว่าก็มีลมพัดมาวีๆ อยู่ท่านผู้ชมนะ เฮ็ดให้เฮารู้สึกสบายอกสบายใจ แต่ว่ามื้อนี้ลมบ่มีจักหน่อย ต้นไม้ใบหญ้า ถือว่านิ่งอึ้งตึงอยู่คือหยังนี่ท่านผู้ชม มันคงจะเป็นมื้อที่ร้อนแฮงที่สุดอีกมื้อหนึ่งเนาะ ทักทายสบายดีกัน ช่วงนี้ก็เป็นเรื่องราวข้อมูลข่าวสารเกี่ยวกับน้องอ๊ะอายเช่นเก่าเช่นเคย อยู่บ่อยู่มื้อวานนี้หลังจากที่จัดคอนเสิร์ตเป็นที่เรียบร้อยแล้ว น้องอ๊ะอายก็โพสต์เคลื่อนไหวมื้อเช้านี้ท่านผู้ชม อยู่บ่อยู่แล้วโพสต์ว่าแนวนี้ เครียด ก็คิดว่าเครียดให้ไผซั้นดอก เจบ่าวลาวก็ โอ้ เครียดให้ชู้ให้แฟนบ่ เครียดให้ชู้ให้สาวบ่ เครียดให้ผู้บ่าวผู้แพ้วบ่ซั้นดอกท่านผู้ชม แล้วที่จริงมันบ่แม่นว่าเครียดให้ผู้บ่าวผู้แพ้ว หลังจากที่น้องอ๊ะอายเคลื่อนไหวแบบนี้ก็ โอ้ เอฟซีแฟนคลับก็หลั่งไหลกันมาให้กำลังอกกำลังใจเด้ท่านผู้ชม มาคอมมอกคอมเมนต์ ต่างก็มีแนวคิดต่างๆ นานา ว่าแล้วคนเฮานะ มื้อวานนี้ไปสนุกสนานกันเบิดมื้อแหละ มาสังเกตบ่พวกเจ้า เป็นคือเจบ่าวลาวบ่ ตอนสมัยยังน้อยๆ ตอนเจบ่าวลาวมาสังเกตเบิ่ง ถ้ามื้อใดที่เฮามีความสุข หัวแอะหัวแอนกันเบิดมื้อ กลับมาเฮือนนี่มักมีความทุกข์ มักถูกพ่อแม่ด่าจ่มว่าต่างๆ นานา มักเป็นแบบนี้ เจบ่าวลาวมาจอบเบิ่งแล้วมันเป็นแบบนี้เลยตั้งแต่น้อยฮอดใหญ่น่ะ คันกรณีมื้อใดเฮามีความสุข หมู่เว้าหยังกะหัว หมู่เว้าหยังกะ โอ้ย มีความสุขหัวแอะหัวแอน กลับมาเฮือนนี่โดนด่าแน่นอน จักไผเป็นคือกันบ่ ตอนสมัยยังน้อยๆ น่ะ มันเป็นแบบนี้ เขาบอกว่าหัวหลายมีความสุขหลาย เดี๋ยวมันจะมีความทุกข์ มันเป็นแนวนั้นเด้ อ๊ะอายก็เช่นเดียวกัน มื้อวานนี้พากันไป โอ้ย ลงฮ้าง ฮ้างก็ฮ้างจนว่าเกือบแตก ห้างโรบินสัน เดี๋ยวเจบ่าวลาวจะไปเฮ็ดอีกคลิปหนึ่งเด้อ สามคนนี่ไปอยู่นำกัน คือมันลงโต มันลงรอยกันสุดๆ แหละ บ่จำเป็นต้องไปเอาคนใหม่มาจับมาจูนใส่กันเด้อ มีคอปเตอร์ อ๊ะอาย แล้วก็มีอีกผู้หนึ่งชื่อว่าจั่งใดเกาะ จังๆ จั่งใดเอาแหละท่านผู้ชม ลืมข่าวแล้ว ลืมชื่อแล้ว เอฟซีแฟนคลับก็บอกแล้ว แต่ว่าก็ลืมท่านผู้ชม สามคนนี่มาอยู่นำกัน มันจะเฮ็ดให้หน้าเวทีของเสียงวิหคมันม่วนขึ้นตื่ม ถ้าเป็นไปได้จับสามคนนี่ขึ้นประชันเสียงกัน แล้วมันจะได้โชว์อีกรูปแบบหนึ่งขึ้นมาท่านผู้ชม อันนี้บ่แม่นว่าแนะนำเด้อ อันนี้เด้อ อันนี้เป็นคำคิดคำเห็นของในฐานะเอฟซีคนหนึ่งที่ว่าเห็นเขาอยู่นำกันแล้วมันคือว่าไปกันเข้ากันได้ดี อำลำอำลำนะ อยากให้มันติดปะต่อกันท่านผู้ชมเนาะ บัดนี้หลังจากที่เห็นน้องอ๊ะอายว่าแนวนั้นแหละ ทุกคนก็พากันมาเข้า อันนั้นแหละบัดนี้เนาะท่านผู้ชม เข้ามาคอมมอก เข้ามาคอมเมนต์ต่างๆ นานาบัดนี้ โอ้ย ท่านผู้ชมเอ้ย หลากหลายความคิดเห็น แล้วไปเห็นคำคิดคำเห็นหนึ่งในที่น้องอ๊ะอายเพิ่นไปเขียนใส่ เพิ่นไปเขียนใส่ในคอมเมนต์ เพิ่นว่าเครียด บ่ได้ไปเบิ่งหมอลำใจเกินร้อย แล้วก็มีอีกข้อความอัน คำคิดคำเห็นหนึ่งเพิ่นมาตอบว่า พ่อคงย้านลูกเมื่อย ย้านหล้าเมื่อย เพราะว่าขึ้นคอนเสิร์ตเบิดคืนแล้ว แล้วจะพาหล้าไปชมเสียงวิหคตื่ม ไปชมใจเกินร้อยตื่ม มันก็คงเป็นไปบ่ได้ เพราะตื่นเช้ามามันก็จะมีคอนเสิร์ตตื่ม ว่าซั้นเด้ แต่ว่าตัวน้องอ๊ะอายบ่ได้เนาะ ด้วยความว่ามันอาจจะอยู่ใกล้กันบ่ น้องอ๊ะอายจึงอยากไป เพราะว่าก็มีแอน อรดีเด้ เป็น เขาเอิ้นว่าเป็นไอดอลของน้องอ๊ะอายคนหนึ่ง เป็นศิลปินผู้หญิงที่เก่งที่สุดในปัจจุบันนี้ได้ อยู่ในแวดวงการหมอลำนี่ แอน อรดีนี่ถือว่าเป็นหนึ่ง บ่มีวงใดที่มีศิลปินที่มีความโดดเด่นนี่เนี่ย มีแอน อรดี ต่อมาก็พี่เวียง ถัดมาก็สิแม่นอุ๋งอิ๋ง สิแม่นเหล่านี้นะ อยู่ในวงการหมอลำเนาะท่านผู้ชมเนาะ โดยน้องอ๊ะอายก็มักฮักแอน อรดีอยู่แล้ว อยากไปเห็น คันกรณีว่าอยากไปแล้วคนอื่นบ่ไป ก็บ่ว่าหยัง แต่ข้อยเชื่อว่านะ คันมันอยู่ใกล้กันแบบนี้ ย่านุกับพ่อนกพงศกรต้องไปเป็นแท้ ต้องมีคนลอยไป ลักไป แล้วบ่เอาอ๊ะอายไป มันจึงก่อให้เกิดน้องอ๊ะอายมาโพสต์เช้านี้บอกว่าเครียด เครียดว่าซั่นเด้ท่านผู้ชม ว่าเครียดเพราะหยังน้อว่าซั่น เครียดเหลือใจ บ่ได้ไปเบิ่งหมอลำใจเกินร้อย แสดงว่าพ่อนกพงศกรลอย เพราะว่าเว้าตามซื่อว่าคันกรณีว่าอยู่ใกล้เคียงกันนี่ พ่อนกพงศกรไปตลอด ไปหาพี่ชาย ไปหาอ้ายชาย นั่นก็คือเจ้าของวงใจเกินร้อยนั่นเองเนาะท่านผู้ชมเนาะ และย่านุก็อาจจะบ่พลาดงานนี้ท่านผู้ชม ซึ่งสองวงนี้เป็นวงพี่เป็นวงน้อง คันสิว่าเป็นวงพี่เป็นวงน้อง คลานออกมาจากท้องพ่อแม่เดียวกัน คันสิว่าเนาะ คือได้ยินข่าวๆ มาว่าคือแยกออกมาจากต้นตำรับเดียวกันบ่ท่านผู้ชมเนาะ อันนี้จริงแท้ประการใดเจบ่าวลาวบ่ฮู้ แต่ว่าเจบ่าวลาวได้ยินมาแนวนั้นอีหลี มันมีประมาณสามสี่วงนี่แหละ ที่ว่าแยกออกมาจากกกเค้าเหง้าจากวงเดียวกัน แต่ว่าเจบ่าวลาวก็บ่จำวงนั้นแล้วเนาะ จำวงนั้นบ่ได้ อาจจะเป็นระเบียบบ่ หรือว่าศิลปินผู้ไท น่าจะเป็นระเบียบหลายกว่าท่านผู้ชม คันถ้าว่าข้อมูลผิดพลาดต้องขออภัยเด้อ แต่ถ้าเอฟซีแฟนคลับคนใดฮู้เนาะ คนใดฮู้ก็สามารถส่งข่าวมาบอกเจบ่าวลาวได้ว่า โอ้ ใจเกินร้อยและเสียงวิหค สมัยก่อนเคยอยู่วงนี้วงนี้ แล้วก็ขอแยกออกมาตั้งเป็นวงของตนเอง จะขอขอบบุญขอบคุณเป็นอย่างยิ่งเนาะท่านผู้ชมเนาะ อันนี้ก็คือข้อมูลข่าวสารของศิลปินตัวน้อยน้องอ๊ะอาย ออกมาเคลื่อนไหวบ่กี่เท่าใดนาทีนี้ บอกว่า โอ้ เครียดแฮง ภาษาบ้านเฮาก็ว่าเครียด บ่ได้ไปนำเขา บ่พอใจ งอแง บ่ได้ไปนำเขาน่ะ เขาพากันไปหมด ยังเหลือแต่เฮาผู้เดียว เฮ็ดจั่งใดว่าบ่พาเฮาไปนำ แนวนั้นเด้ โอ้ย แต่ว่าโตก็บ่เบิ่งอายุอานามโตแน่ หล่าอ๊ะอายเอ้ย อายุเพียงแต่ 12 ปี เขาไปเขาบ่ได้ไปเบิ่งไปเชียร์กันธรรมดาเด้เนาะ เขาจะไปยกจอกยกจอกนี่เด้ บัดนี้ดนๆ แล้วมาพ้อกันเทื่อนึง ดนๆ มาเจอกันอยู่งานมอกันจั่งซี้นะท่านผู้ชมเนาะ เอาไว้มื้อหน้างานหน้า บางทีก็แม่แอนอรดีอาจจะเชิญน้องอ๊ะอายขึ้นไปปะทะอยู่กันอยู่เทิงเวทีของใจเกินร้อยก็เป็นได้ อดใจรอเด้อ อดส้มได้กินหวานเด้อล่าเด้อ คลิปนี้ขอฝากฝังไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์ กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณาเนาะ เพื่อเป็นกำลังอกกำลังใจให้เจบ่าวลาวมีแรงบันดาลใจ เพื่อจะไปหาข้อมูลมาเฮ็ดคลิปเฮ็ดข่าวให้บรรดาเอฟซีแฟนคลับ ไผมีคำตำหนิติชม คำคิดคำเห็นแนวใด ก็สามารถส่งข่าวมาแลกเปลี่ยนบทเรียนนำเจบ่าวลาวได้ใต้คอมเมนต์เนาะ สำหรับคลิปนี้ก็สิบ่เว้าหยังหลายแหละ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี บ๊ายบาย